މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ 55 ކައުންސިލް އިދާރާގެ ތެރެއިން 20 ރަށެއްގަ އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން ކަމަށާ، ބާކީ 35 ކައުންސިލްގެ އަމަލީ މަސައްކަތް މިމަހު ފެށޭނެ ކަމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވުން. ބީއެމްއެލްގެ 21 ވަނަ އިންޓަރ ސްކޫލް ސުވިމިން މުބާރާތް މިއަދު ނިންމާލުން. ދިރާގު މޯލްޑިވްސް ރޯޑް ރޭސް 2025ގެ ރޭސް ކިޓް ދޫކުރަން ދިރާގުން ފެށުން. މީގެ އިތުރުން އައްޑޫ ސިޓީން އެ އަތޮޅުގެ ތިން ރަށެއް ވަކިކުރަން ފެނޭތޯ ބެލުމަށް އަވަސްއަރުވާލާން ވޯޓެއް ނެގުމުގެ ބަދަލުގަ އެ ވޯޓުގެ ނަތީޖާ ނުކުންނަ ގޮތަކުން ކަންކަން ވެގެން ދާނެ ގޮތް ސަރުކާރުން ސާފުކޮށް އޮޅުންފިލުވައިދޭން ޖެހޭ ކަމަށް އިދިކޮޅު އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް ވިދާޅުވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.